ޑީޕީއެސް ޓެލެކްލާސް. އައްސަލާމް ޢަލައިކުމް. ޑީޕީއެސް ޓެލެކްލާހަށް ތިޔަ ހުރިހާ ދަރިވަރުންނަށް ވެސް މަރްޙަބާ. ކޮބާ، ހުރިހާ ކުދިންގެ ހާލު ކިހިނެއްތަ؟ އަލްޙަމްދުލިއްލާހި، އާންޓީގެ ހާލު ވަރަށް ރަނގަޅު. އާންޓީ އުއްމީދު ކުރަނީ ތިޔަ ހުރިހާ ކުދިންގެ ހާލު ވެސް ވަރަށް ރަނގަޅުވާނެ ކަމަށް. އިނގޭ؟ މިއަދުގެ ޓެލެކްލާހާއެކު މި ބައްދަލުކޮށްލީ ހައްޖާ އާންޓީ. ދެން މިއަދު ހައްޖާ އާންޓީ މިކުދިންނަށް ނަގައިދޭނީ ޤުރުއާން މި މާއްދާ. އިނގޭ؟ އެހެންވީމަ ހުރިހާ ކުދިން ތައްޔާރަށްތަ ތިތިބީ މިއަދުގެ ކްލާހާއެކު ކުރިއަށްދާން؟ ހުރިހާ ކުދިން ވެސް ތިތިބީ ތައްޔާރަށް ދޯ؟ އެހެންވީމާ، ފުރަތަމަ ކްލާސް ފެށުމުގެ ކުރިން ކީކޮށްލަން މިޖެހެނީ؟ ހުރިހާ ކުދިން ވެސް ކީކޮށްލަން ޖެހޭނީ؟ ދުޢާ ކިޔާލަން. ހައްޖާ އާންޓީ މިހާރު މި ދައްކާލަނީ ދުޢާ. އެހެންވީމަ ހުރިހާ ކުދިން ވަރަށް ރީތިކޮށް ބަސްއަހާލައިގެން ތިބެ، ބިސްމިން ކިޔާލާފަ ދުޢާ ކިޔަން ފައްޓާނެ. އިނގޭ؟ ހައްޖާ އާންޓީ މިހާރު މި ދައްކާލަނީ ދުޢާ. قال رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. މާޝާﷲ، މިކުދިން ހާދަ މޮޅޭ. ދެން ކީކޮށްލަން ޖެހޭނީ؟ ދެން މިކުދިން ޖެހޭނީ މި ހަފްތާގެ ސޫރަތް ކިޔަވާލަން ދޯ؟ އެހެންވީމަ ހުރިހާ ކުދިން އާންޓީ މި ދައްކާލަނީ ސޫރަތް. ސޫރަތް ދައްކާލީމަ މިކުދިން އަޢޫޒު ކިޔާލާފަ، ބިސްމިން ކިޔާލާފަ، އަޑުދަށުން ކިޔަވާލާނެ. އިނގޭ؟ أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد. ولم يكن له كفوا أحد. ކުދިން އެނގޭތަ މި ހަފްތާގެ އަގީދާގެ ބައިގަ މިއޮތީ ކޮން ސުވާލެއްކަމެއް؟ އިނގޭތަ އެއްވެސް ކުއްޖަކަށް؟ މިހާރު މިކުދިން މީގެ ކުރިން އިސްލާމްކަމުގެ ފަސް ރުކުންތައް ކިޔާލާފިން ދޯ؟ ދަސްކޮށްލާފިން. ދެން މި ހަފްތާ މިކުދިން އާންޓީމެންނާއެކު ދަސްކޮށްލާނީ އީމާންކަމުގެ ރުކުންތައް. އިނގޭ؟ ކުދިން އެނގޭތަ އީމާންކަމުގަ އޮންނަނީ ކިތައް ރުކުން؟ ފަހެއްތަ ހައެއްތަ؟ މާޝާﷲ، ވަރަށް ރަނގަޅު. ހަ ރުކުން މި އޮންނަނީ ދޯ؟ ކޮބާ ފުރަތަމަ ރުކުނަކީ؟ ފުރަތަމަ ރުކުނަކީ މާތް ﷲ އަށް އީމާންވުން. ދެވަނަ ރުކުނަކީ މަލާއިކަތް ބޭކަލުންނަށް އީމާންވުން. ތިންވަނަ ރުކުނަކީ ބާވާލެއްވުނު ފޮތްތަކަށް އީމާންވުން. ހަތަރުވަނަ ރުކުނަކީ ރަސޫލް ބޭކަލުންނަށް އީމާންވުން. ފަސްވަނަ ރުކުނަކީ އާޚިރަތް ދުވަހަށް އީމާންވުން. ހަވަނަ ރުކުނަށް މިއޮތީ ހެޔޮ މިންވަރާ ނުބައި މިންވަރާ އީމާންވުން. އެހެންވީމަ އަދި އެއްފަހަރު މިކުދިން ބުނެދީބަ، އީމާންކަމުގެ މި އޮންނަނީ ކިތައް ރުކުން؟ މާޝާﷲ، ވަރަށް ރަނގަޅު. ހަ ރުކުން. އާންޓީ މިހާރު މިއުޅެނީ މިކުދިންނަށް މިއަދު މިކުދިން މި ކްލާހުގަ ދަސްކުރާނީ ކޮން އެއްޗެއްކަން ބުނެލަދޭންވެގެން. އިނގޭ؟ ކުދިން މިއަދު ދަސްކުރާނީ ތާ، ދާލް، ތޯ މި ތިން އަކުރުގެ މަޚްރަޖަޔާ ގުޅުން ހުރި ކަލިމަ ކިޔުމާ އަދި އަކުރުން ފެށޭ އެއްޗެހި ކިޔަން. އިނގޭ؟ ދެން ކުދިންނަށް އިނގޭތަ ކުދިން މޮޅު ކުދިން ވާނީ ކީކޮށްލާގެންކަން؟ މިކުދިން މިއަދުގެ ކްލާހުން މޮޅު ކުއްޖަކަށް ވާން ބޭނުމިއްޔާމު، ކޮށްލަން މިޖެހޭ ކަމަކީ، ތާ، ދާލް، ތޯ މި ތިން އަކުރުގެ މަޚްރަޖަށް މިޖެހެނީ ދަސްކޮށްލަން. ހަމަ އެއާއެކު ދެވަނަ ކަމަކަށް މިޖެހެނީ މަޚްރަޖަޔާ ގުޅިފަހުރި ކަލިމަތައް ކިޔާލަން. ތިންވަނަ ކަމަކަށް މިކުދިން ކުރަން މިޖެހޭ ކަމަކީ، ތާ، ދާލް، ތޯ މި ތިން އަކުރުން ފެށޭ ކޮންމެސް ދޭއްޗެއްގެ ނަން ކިޔާލަންވީ. އިނގޭ؟ ނަން ކިޔާލީމަ މިއަދު މިކުދިން މޮޅު ކުއްޖަކަށް ވާނެ. ކުދިން އިނގޭތަ ތާ، ދާލް، ތޯ މި ތިން އަކުރު އަދާ ކުރާނީ ކޮން ތާކުން ކިހިނެއް ކޮން ގޮތަކަށް ކަމެއް؟ ތާ، ދާލް، ތޯގެ މަޚްރަޖަކީ ދުލުގެ ކޮޅު މަތީ ދަތްޕިލާގެ މެދު ދެދަތުގެ ބުޑުގަ ޖައްސާގެން މި ކިޔަނީ ތާ، ދާލް، ތޯ. ދުލުގެ ކޮޅު މަތީ ދަތްޕިލާގެ މެދު ދެދަތުގެ ބުޑުގަ ޖައްސާގެން މި ކިޔަނީ ތާ، ދާލް، ތޯ. ކޮންތަނެއްގަ ޖައްސާގެން ކިޔަނީ؟ ދުލުގެ ކޮޅު، ދުލުގެ އެންމެ ކުރި މި ޖައްސަނީ މަތީ ދަތްޕިލާގެ، އެ ކުދިންގެ މަތީ ދަތްޕިލާގެ މެދުގަ މީނީނު ދެ ދަތެއް. އެ ދެ ދަތުގެ އެންމެ އެތެރެ ބުޑުގަ އިނގޭ ޖައްސާލާގެން މި ކިޔަނީ ތާ، ދާލް، ތޯ. އަޅެ ކުދިން އަމިއްލައަށް ކިޔާލަބަ. ދުލުގެ ކޮޅު މަތީ ދަތްޕިލާގެ މެދު ދެދަތުގެ ބުޑުގަ ޖައްސާގެން ކިޔާލާނީ. އާންޓީ އެއްކޮށް ދުލުގެ ކޮޅު ޖައްސާލާތި އިނގޭ މަތީ ދަތްޕިލާގެ މެދު ދެދަތުގަ. މެދު ދެދަތުގެ ބުޑުގަ ޖައްސާލާގެން ކިޔާނީ އިނގޭ. ތާ، ދާލް، ތޯ. އަދި އެއްފަހަރު. ތާ، ދާލް، ތޯ. ވަރަށް ބަރާބަރު އިނގޭ. އެހެމަ ދެން މިއޮތީ އަކުރުތަކުން ފެށޭ އެއްޗެހި އާންޓީއާ އެއްކޮށް ކިޔާލާނެ އިނގޭ. މިހާރު ސްކްރީނުން ފެންނަ މިއޮތީ ކޮން އަކުރެއް؟ ވަރަށް ބޮޑު ބޮޑު ދެ އަނެއް ނުކުތާއެއްވެސް އެބަ މަތީގަ. ކޮން އަކުރެއް މީ؟ ތާ. ތާއިން ތާޖް. ތާއިން ތާޖް. ތާޖް މި ފެށެނީ ތާ މި އަކުރުން ދޯ؟ މި ކޯއްޗެއް؟ އާފަލެއް. އާފަލަށް އަރަބިން ކިޔާނީ ކީކޭ؟ އެއްވެސް ކުއްޖަކަށް އިނގޭތަ؟ ތާއިން ތުއްފާހް. ތާއިން ތުއްފާހް. ހަމަ ކުރިން އެންމެ ކުރީ ހައްޖަ އާންޓީ ބުނިހެން ދުލުގެ ކޮޅު ޖައްސާގެން މި ކުދިން ތާ ކިޔަން ވާނެ އިނގޭ. މަތީ ދަތްޕިލާގެ ބުޑުގަ ޖައްސާލައި މި ކިޔާ ހުރިހާ ނަންތަކާ ހުރިހާ އެއްޗެއް ވެސް ކިޔާނެ އިނގޭ. އޭރުން މި ކުދިންނަށް މަޚްރަޖަށް ދަސްވާނެ. މިއޮތީ ކޯއްޗެއް؟ ވަރަށް ރަނގަޅު. ބޮޑު ބޮޑު ފެހިކުލާގެ ކިނބުލެއް ދޯ؟ ކިނބުލަށް މި ކިޔަނީ ތާއިން ތިމްސާހް. ތާއިން ތިމްސާހް. ތާއިން ތިމްސާހް. ތާއިން ތާޖް. ތާއިން ތުއްފާހް. ތާއިން ތިމްސާހް. ދެން އޮންނާނީ ކޮން އަކުރެއް މި މަޚްރަޖާގަ؟ ވަރަށް ރަނގަޅު. ދާލް. ދާލް. ދާލުން ދުޢާ. ދާލުން ދުޢާ. ކޯޗެއް މި؟ ބައިސްކަލެއް ދުއްވަނީ. ކޮން ނަމެއް ބާ ބައިސްކަލަށް މި ކިޔަނީ؟ ދާލުން ދައްރާޖަ. ދާލް. ކޮޅު މަތީ ދަތްޕިލާގެ ބުޑުގަ ޖައްސާލާގެން މި ކިޔަނީ ދާލުން ދައްރާޖަ. ދާލުން ދައްރާޖަ. މިއޮތީ ކޯއްޗެއް؟ ބޮޑު ބޮޑު ބްރައުން ކުލާގަ އޮތް ބެޔާއެއް ދޯ؟ ދާލް. ދާލުން ދުބު. ދާލުން ދުބު. ދާލުން ދުޢާ. ދާލުން ދައްރާޖަ. ދާލުން ދުބު. މިހާރު ތާޔާ ދާލާ މި ދެ އަކުރު ފެށޭ އެއްޗެހި ކިޔާލެވިއްޖެ. ދެން މިކުދިން ބުނެލެވި. ދެން އޮންނަނީ އަކުރެއް؟ ވަރަށް ރަނގަޅު. ޠާ. ޠާ. ޠާއިން ޠާއިރަ. ޠާއިން ޠާއިރަ. ޠާއިން ޠަބަޤް. ޠާއިން ޠަބަޤް. ޠާއިން ޠާލިބް. ޠާއިން ޠާލިބް. މިހާރު ހުރިހާ ކުދިންނަށް އިނގިއްޖެތަ؟ ތާ، ތާ، ދާލް، ޠާ. މި ތިން އަކުރުން ފެށޭ އެއްޗެހި ކިޔާލެވިއްޖެ ދޯ؟ އެހެންވީމަ ދެން މި އުޅެނީ ހައްޖާ އާންޓީއާއެކު މި ކުދިން ތާ، ދާލް، ޠާ މި ތިން އަކުރުގެ މި މަޚްރަޖަޔާ ގުޅުން ހުރި ކަލިމަ ކިޔާލަން ވެގެން މިހާރު މި އުޅެނީ އިނގޭ. އަދި އެއްފަހަރު ހައްޖާ އާންޓީ ސުވާލު ކޮށްލާނަން. ތާ މި އަކުރު އަދާ ކުރާނީ ކޮންތާކުން؟ ތާ މި އަކުރު އަދާ ކުރާނީ ދުލުގެ ކޮޅު މަތީ ދަތްޕިލާގެ މެދު ދެދަތުގެ ބުޑުގަ ޖައްސައިގެން މި ކިޔަނީ ތާ. މިހާރު އެންމެ ފުރަތަމަ އާންޓީ މިއޮތީ ފުރަތަމަ ކަލިމަ ދައްކާލާފަ. ފުރަތަމަ ކަލިމާގަ މިއޮތީ ފުރަތަމަ އަކުރަށް ކޮން އަކުރެއްބާ؟ ވަރަށް ރަނގަޅު، ތާއެއް. ތާ މިއޮތީ ކޮން އަކުރަކަށް ގުޅުވާލައިފަ؟ ޔާޔާ ދޯ؟ ފުރަތަމަ މި ކުދިން ބުނެލަދީބަލަ، ތާ މި އަކުރުގެ އޮތީ ކޮން ފިއްޔެއް؟ ވަރަށް ރަނގަޅު. ތާގެ ތިރީގަ މިއޮތީ ފިލި، އެއީ އިބިފިލި. ތާއިން. ތާގެ ތިރީގަ އިބިފިލި ޖަހާލާ މި ކުދިން ކިޔާލަބަ. ތި. ދެން މިއޮތީ ޔާއެއް. ޔާގަ މިއޮތީ ސުކުން. ޔާ އަނެއްކާ މިއޮތީ ކޮން އަކުރަކާ ގުޅުވާލައިފަ؟ ނޫނާ. އެހެންމަ ކިޔާލަމާ ހިނގާ. ކަލިމަ އެއްކޮށް ފުރިހަމަ ކޮށްލަމާ. ތާ އިބިފިލި ތި، ޔާ ސުކުން ތީ، ނޫނުގަވެސް މިއޮތީ ސުކުން. މިފަހަރު މިއޮތީ ތާ ކިހިނެއް؟ ތާ މިއޮތީ ފައިކޮޅު މައްޗަށް. އެހެންވީމަ އޭގެ މާނަޔަކީ މި ކުދިން ޖެހޭނީ ދަމާލާފަ ކިޔާލަން ދޯ؟ ތާ. ދެން މިއޮތީ ކޮން އަކުރެއް؟ ވަކިން އެކަމަކު އަކުރު މިއޮތީ ދޯ؟ ޖީމް. ޖީމްގަ މިއޮތީ ސުކުން. ތާޖް. ތާއިން ތާޖް. މިއޮތީ ކޮން އަކުރެއް؟ އެންމެ ފުރަތަމަ މިއޮތީ ތާއެއް. ތާ މަތީ މިއޮތީ އުބުފިލި. ތު. ދެން މިއޮތީ ކޮން އަކުރެއް؟ ތާޔަށް ގުޅުވާލައިފަ މިއޮތީ ފާފް. ފާފްގަ މިއޮތީ ތަސްދީދެއް ދޯ؟ ތާ، ތާ އުބުފިލި ތު، ފާފްގަ އަބަފިލި ޖަހާލާ. ތު، ފާ، މިއޮތީ ހާއެއް. ހާގަ މިއޮތީ ކޮން ފިއްޔެއް؟ ސުކުން. ވަރަށް ރަނގަޅު. އެހެންމަ ކިޔާލަމާ. ތު، ފާ، ތުފާހް. މިއޮތީ ކޮން އަކުރެއް ކުދިން؟ ދާލް ދޯ؟ ދާލް ކިޔާނީ ސީދާ ދޫ އެއްކޮށް ނެރިފަތަ؟ ކިހިނެއް ކިޔާނީ؟ ދާ، ދާލް. މި އަކުރު ކިޔާއިރުގަވެސް މި ޖެހެނީ ކުރިން ހައްޖާ އާންޓީ ބުނިހެން ދާލްގަ، ދާލް ކިޔާއިރު ދުލުގެ ކޮޅު މަތީ ދަތްޕިލާގެ މެދު ދެދަތުގެ ބުޑުގަ ޖައްސައިގެން މި ކިޔަނީ ދާލް. މިފަހަރު މިއޮތީ ކޮން އަކުރެއް އެންމެ ކުރިއަށް؟ ޔާ. ވަރަށް ރަނގަޅު. ޔާގަ މިއޮތީ އަބަފިލި. އެހެންމަ ޔާ އަބަފިލި ޖަހާލާފަ ކިޔާލަބަ. ޔާ އަބަފިލި ޔާ. ދެން މިއޮތީ ކޮން އަކުރެއް؟ ޔާޔާ ގުޅުވާލައިފަ މިއޮތީ މިއަދުގެ މަޚްރަޖާގެ އަކުރެއް. ކޮން އަކުރެއް؟ ދާލް. ދާލްގަ މިއޮތީ ސުކުން. ޔާ އަބަފިލި ޔަ، ދާލް ސުކުން. ޔަދް. ދެން މިއޮތީ ދެވަނަ ކަލިމަ. ދެވަނަ ކަލިމާގެ ފުރަތަމަ އަކުރަކަށް މިއޮތީ ދާލް. ދާލްގަ މިއޮތީ އިބިފިލި. ދި. ދެން މިއޮތީ ޔާއެއް. ޔާގަ މިއޮތީ ސުކުން. ދީ. ޔާ މިއޮތީ ކޮން އަކުރަކާ ގުޅުވާލައިފަ؟ މާޝާﷲ، ވަރަށް ރަނގަޅު. ޔާ މިއޮތީ ކާފް އަކުރާ ގުޅުވާލައިފަ. ކާފްގަ މިއޮތީ އުބުފިލި. ދީ، ކާފްގަ އުބުފިލި ކު. ދީކުން. މިހާރު މިއޮތީ ދާލް މި އަކުރާ ގުޅުން ހުރި ތިންވަނަ ކަލިމަ. އިނގޭ؟ ތިންވަނަ ކަލިމަ އޮތްއިރުގަ ފުރަތަމަ މިއޮތީ ދާލް މި އަކުރު މިއޮތީ ވަކިން. ދާލްގަ މިއޮތީ އަބަފިލި. ދާލް އަބަފިލި ދަ. ދެން މިއޮތީ ވާވެއް. ވާވްގަ މިއޮތީ އަބަފިލި. އެހީމަ ދަ ވާ. ދެން މިއޮތީ ކޯޗެއް؟ އަލިފް. އެހީމަ މި ކުދިން މި ޖެހެނީ އަނެއްކާވެސް ދަމާލާފަ ކިޔާލަން. އެހެންވީމަ ކުދިން ކިޔާނީ ދަ ވާ، ދަ ވާ. ދެން އޮންނާނީ މި މަޚްރަޖާގެ އެންމެ ފަހު އަކުރު. ކޮން އަކުރެއް؟ ތާ، ދާލް މި ނިމުނީ. ދެން އޮންނާނީ ޠޯ. ޠޯ ވެސް އަދާކުރާނީ ދުލުގެ ކޮޅު މަތީ ދަތްޕިލާގެ މެދު ދެދަތުގެ ބުޑުގަ ޖައްސާގެން މި ކިޔަނީ ޠޯ. ފުރަތަމަ ކަލިމައެއް މިއޮތީ، ޠޯގަ މިއޮތީ އަބަފިލި. ޠޯ އަބަފިލި، ޠޮ. ދެން މިއޮތީ ޠޯ އަކުރު މިއޮތީ ބާޔާ ގުޅުވާލައިފަ. ބާގަ މިއޮތީ އަބަފިލި. ޠޮ ބަ، ޠޮބަ. ދެން މިއޮތީ ޤާފް. ޤާފްގަ މިއޮތީ ސުކުން. ޠޮބަޤު، ޠޮބަޤު. ކުދިން ދެން ބުނެބަ މިހާރު މިއޮތީ ކޮން އަކުރެއް؟ ޠޯ. ޠޯ މިއޮތީ މިފަހަރު ފައިކޮޅު މައްޗަށް. އެހެންވެ ދަމާލާފަ ކިޔާލާނެ. ޠޯ. ދެން މިއޮތީ އަލިފެއް. އަލިފްގަ މިއޮތީ އިބިފިލި. ޠާއި. ދެން މިއޮތީ ކޮން އަކުރެއް؟ ފާފެއް ދޯ؟ ޠާއިފަ. މިހާރު މިއޮތީ އެންމެ ފަހު ކަލިމަ. އެންމެ ފަހު ކަލިމަ ކިޔާލާއިރުގަވެސް ޠޯ މި އަކުރު މިއޮތީ ފައިކޮޅު މައްޗަށް. އެހެންވީމަ މި ޖެހެނީ ކީއްކޮށްލަން ކުދިން؟ ފައިކޮޅު މައްޗަށް ދަމާލާފަ ކިޔާލަން މި ޖެހެނީ. އެހެންމަ ކިޔާލަމާ، ޠޯ، ލާމްގަ އިބިފިލި، ލި. ޠޯލި. ދެން މިއޮތީ ބާއެއް. ބާގަ މިއޮތީ ސުކުން. ބާ މި އަކުރު މިއޮތީ ލާމް އަކުރާ ގުޅުވާލައިފަ ދޯ؟ ޠޯ، ލި. ބާގަ ސުކުން. ސުކުނަށް ފުންމާލަން މި ޖެހެނީ. ޠޯ، ލި، ބު. ޠާލިބު. ކޮބާ؟ ދެން ހިނގާބަ މިކުދިން ހައްޖާ އާންޓީއާއެކު ގޭމެއް ކުޅެލަން. ތިކުދިން ވާނެ އިނގޭ މި ގޭމްގަ ހައްޖާ އާންޓީއަށް އެހީތެރިވެދޭން. އިނގޭ؟ އޭރުން އާންޓީ ވަރަށް އުފާވާނެ މިކުދިން އާންޓީއަށް އެހީތެރިވެދިނީމަ. އެމަ ހުރިހާ ކުދިން ތައްޔާރަށްތަ ތި ތިބީ؟ ތައްޔާރަށް ދޯ؟ މިހާރު ހައްޖާ އާންޓީ މި ދައްކާލަނީ މިއަދުގެ ގޭމް އިނގޭ؟ ކޮބާ؟ މިހާރު މިއޮތީ މިއަދުގެ ގޭމް މިކުދިންނަށް ފެންނަ އިނގޭ؟ މިއަދުގެ ގޭމްގަ ކުރަން މިޖެހޭ މަސައްކަތަކީ، މިއަދު ކުދިން ދަސްކޮށްލި މަޚްރަޖާޔާ ގުޅުން ހުރި ތަސްވީރާ އަކުރާ ގުޅުވާލަން މިޖެހެނީ އިނގޭ؟ މިއަދު މި ދަސްކޮށްލީ ކޮން މަޚްރަޖެއް؟ ޓާ، ދާލް، ޠޯ. މި ތިން އަކުރު އަދާކުރާނީ ދުލުގެ ކޮޅު މަތީ ދަތްޕިލާގެ މެދު ދެދަތުގެ ބުޑުގަ ޖައްސާގެން މި ކިޔަނީ ޓާ، ދާލް، ޠޯ. އެހެންވީމަ ފުރަތަމަ ތަސްވީރަށް ބަލާލަމާ، އުޑުމަތިން މިހާރު އެ ދަނީ ކޯއްޗެއްތަ؟ މަތިންދާ ބޯޓެއް. މަތިންދާ ބޯޓަށް އަރަބިން މި ކިޔަނީ ޠޯއިން، ޠޯއިރަ. ޠޯ، ޠޯ. ކޮން އަކުރެއްބާ؟ ޠޯ. ޠޯއިން، ޠޯއިރަ. އެހެންމަ ހައްޖާ އާންޓީ މި ގުޅުވާލަނީ. އޯކޭ. ދެވަނަ ތަސްވީރަށް ބަލާލަބަ. ދެވަނަ ތަސްވީރުގެ ތިރީގައި އޮތީ އެ ތަސްވީރާ ގުޅުން ހުރި ކަލިމަ. އެހެންމަ މިކުދިން އަމިއްލަޔަށް ކިޔާލަން ހައްޖާ އާންޓީ މި ދެނީ ވަގުތުކޮޅެއް. އެހެންމަ ކުދިން އަމިއްލަޔަށް އެ ދެ އަކުރުގެ ކަލިމަ ހަމަކޮށްލާފަ ކިޔާލަބަ. ވަރަށް ރަނގަޅު. ތާއިން ތާޖު. ތާއިން ތާޖް. ދެން މީނީ ކީއްކުރާ ކުއްޖެއް؟ ދެއަތް މައްޗަށް އުފުލާލައިގެން މީނީ ދުޢާ ކުރަން ވެގެން ދޯ؟ ދާލުން ދުޢާ. ކޮބާ ދާލް؟ ކޮން ކުލައެއްގެ ބޮކްސެއްގެ ތެރޭގަ ދާލް މިއޮތީ؟ ނޫކުލަތަ؟ ނޫން ދޯ؟ ފެހިކުލާގަ އެއޮތީ ދާލް. ދާލުން ދުޢާ. ދެން ބަލާބަ މިފަރާތު އަރިމައްޗަށް އިނގޭ؟ މިފަރާތު އަރިމަތީގެ އެންމެ ފުރަތަމަ އެތީނީ ކޮން ތަސްވީރެއް؟ ވަރަށް ރަނގަޅު. ދިރޭ އެއްޗެއް އެއީ. ކޮން ނަމެއް މި ކިޔަނީ އެއިން އަރަބިން؟ އެންމެ ފުރަތަމަ ތަސްވީރަށް އަރަބިން މި ކިޔަނީ ދީކުން. ދީކުން މި ފެށެނީ ދި، ދި، ދީކުން. ކޮން އަކުރެއް؟ ދާލު ދޯ؟ އެހެންމަ ގުޅުވާލާނީ ދާލް އަކުރާ ދޯ؟ މިއޮތީ ކޯއްޗެއްތަ ފެންނަން؟ ނޫކުލާގަ މިއޮތީ ކޯއްޗެއް؟ ވަރަށް ރަނގަޅު. ކާ ތައްޓެއް މިއޮތީ ފެންނަން. ކާ ތައްޓަށް އަރަބިން މި ކިޔަނީ ޠާއިން ޠަބަޤު. ޠާއިން ޠަބަޤު. ޠަބަޤު މި ފެށެނީ ޠާ އަކުރުން. އެހެންމަ ކޮން ކުލައެއްގެ ޝޭޕްސްއެއްގެ ތެރޭގަތަ މިއޮތީ ޠާ މި އަކުރު؟ ބްރައުންތަ، ގްރީންތަ، ބްލޫތަ؟ ކޮން ކުލައެއްގަ؟ ވަރަށް ރަނގަޅު. ނޫކުލާގެ ޝޭޕްސްގެ ތެރޭގަ މިއޮތީ ޠާ މި އަކުރު. ހިނގާ އަވަހަށް ގުޅުވާލަމާ. މާޝާﷲ، ވަރަށް ރަނގަޅު އިނގޭ. ދެން މިއޮތީ މި ގޭމްގެ އެންމެ ފަހު ތަސްވީރު. ކޯއްޗެއް އެއޮތީ ފެހިކުލާގެ ފެންނަން؟ ވަރަށް ބޮޑު ބޮޑު އެއްޗެއް. ކުދިން ދުވަހަކުވެސް ދުށިންތަ މީތި؟ ކޯއްޗެއް އެއީ؟ ކިނބުލެއް ދޯ؟ ކިނބުލަށް އަރަބިން މި ކިޔަނީ ތާއިން ތިމްސާޙް. ތާއިން ތިމްސާޙް. ތިމްސާޙް މި ފެށެނީ ކޮން އަކުރަކުން؟ ވަރަށް ރަނގަޅު. ތާ މި އަކުރުން. ތާ މިއޮތީ ކޮންތާކު؟ އެންމެ މަތީގަތަ ނޫނީ އެންމެ ތިރީގަތަ؟ ތާގެ މަތީ އޮންނާނީ ކިތައް ނުކުތާ؟ ތާގެ މަތީ އޮންނާނީ ދެ ނުކުތާ ދޯ؟ އެހެމަ ހިނގާ ގުޅުވާލަމާ. މާޝާﷲ، މި ހުރިހާ ކުދިން ވެސް ވަރަށް މޮޅު. ގޭމް މަޖާތަ؟ ވަރަށް މަޖާ ދޯ؟ ކުދިން އެނގޭތަ؟ ކުދިން ހަނދާން އެބަހުރިތަ މިއަދު ކްލާސް ފެށުމުގެ ކުރިން ހައްޖަ އާންޓީ ހަމަ އެހެން ދުވަހެކޭ އެއްގޮތަށް ކިޔާލަދީފި. މިއަދު މި ކުދިން ކްލާހުގަ މޮޅު ކުއްޖަކަށް ނޫނީ މިއަދު އަނެއް ތަރިއަކަށް މި ކުދިން މި ވަނީ ކީއްކޮށްލީމަ؟ ވަރަށް ރަނގަޅު. މިއަދު މި ކިޔަވާލަނީ ކޮން މަޚްރަޖެއްގެ ތިން އަކުރެއް؟ ދުލުގެ ކޮޅު، މަތީ ދަތްޕިލާގެ، މެދު ދެދަތުގެ ބުޑުގަ ޖައްސާގެން މި ކިޔަނީ ޠާ، ދާލް، ޠޯ. ދެން ކިހިނެއް ހެދީމަ މި މޮޅުވަނީ؟ ކަލިމަ ވެސް ކިޔާލާފިން ދޯ؟ މި ކުދިން ބުނެދީބަލަ އާންޓީއަށް ޠާ މި އަކުރުން ފެށޭ ދޭއްޗެއް. ވަރަށް ރަނގަޅު. ތާއިން ތިމްސާޙް. ތާއިން ތުއްފާޙް. ދެން މިއޮތީ ދާލް. ދާލް އަކުރުން ފެށޭ ދޭއްޗެއްގެ ނަން ބުނެދީބަ. ދާލުން ދީކުން. ދާލުން ދީކުން. ދެން ކޯއްޗެއް ދާލުން؟ ދާލުން ދައްރާޖަ. ދާލުން ދައްރާޖަ. ދެން ކޯއްޗެއް؟ ދެން ކޮން އަކުރެއް؟ ޠޯ. ޠޯ މި އަކުރުން ފެށޭ ދޭއްޗެއް ބުނެދީބަ. ޠާއިން ޠާލިބް. ޠާއިން ޠާލިބް. ޠާއިން ޠާއިރަ. ޠާއިން ޠާއިރަ. ކޮބާ ކުދިން، މިހާރު މިއޮތީ މިއަދުގެ ކްލާސް ނިންމާލާ ވަގުތު އައިސް ޖެހިފަ. އާންޓީ އުއްމީދު ކުރަނީ މިއަދުގެ ކްލާހުން ވެސް ތިޔަ ކުދިންނަށް އާ މަޚްރަޖައިން ކިޔާނެ ގޮތް މި ކުދިންނަށް އިނގިގެން ހިނގައްޖެ ކަމަށް. އިނގޭ؟ ކޮބާ އެއްވެސް ކުއްޖަކު މިހާރު މިއޮތީ ވަރަށް އެހެން ކަހަލަ ދުވަސްކޮޅެއް. އެހެން އެއްވެސް ކުއްޖަކު މާސްކު ނާޅާ، އަނެއް ބޭރަށް ނުދައްޗޭ، ކުދިން އެކަނި ބޭރަށް ނުދާތި. އަދި ހާއްސަކޮށް ބޭރުން އައިސް މި ކުދިން ވާނެ ވަރަށް ރަނގަޅަށް އަތްދޮވެލާފަ، ސެނިޓައިޒާ އެއްޗެހި ބޭނުން ކުރާ. އިނގޭ؟ އެކަމަކު މި ކުދިން ކާފިއު ގަޑީގަ ބޭރަށް އެއްވެސް ކުއްޖަކު ނުނިކުންނައްޗޭ. އިނގޭ؟ އެހެންމަ މި ހުރިހާ ކުދިން ވެސް ތިބެން ވާނީ ގޭގަ. އިނގޭ؟ އާންޓީމެން އިންޝާﷲ ވަރަށް އަވަހަށް ތިޔަ ހުރިހާ ކުދިންނާ ބައްދަލުވާނެ. އިންޝާﷲ. ނޫނޭ. DBS ޓެލެކްލާސް.